స్వామి, నా పేరు రవి. నాకు చెప్పుకోవడానికి పెద్ద ప్రాబ్లమ్స్ అంటూ ఏమీ లేవు. కానీ బెడ్ మీద మాత్రం ఆ నుండి ఆహా వరకు నీకంటే మ్యాగీ నూడిల్స్ బెటర్. ఉడకడానికి 2 minutes అయినా పడుతుంది. ఈ శీఘ్ర స్కలనానికి శీఘ్రమే ఒక ఉపాయం కావాలరా. రామాకు తుమ్మాకు తైలం ఎక్కిస్తది నిన్ను గుర్రం. మెడిసిన్ వేసినప్పటి నుంచి ఏం చేసినా పడుకోవట్లేదు, ఎంత ప్రయత్నించా పడుకోవట్లేదు. హ్యాపీ ఎండింగ్. పట్టా నీకు కావాల్సిన ట్రీట్మెంట్ కదా, ట్రైనింగ్. రే హెల్మెట్ పట్టుకెళ్ళు. మెడికల్ షాప్ లో తీసుకెళ్తాలే. మెడికల్ షాప్ రైడ్ అలర్ట్ అంటే ఏంట్రా? పోలీస్ రైడ్ రా. పోలీస్ రైడా? అయ్యో బాబాయ్, పోలీసా? నన్ను సాని కొంపలికి తీసుకెళ్ళి నా బతుకు సంకనాకి మా అమ్మాయి బీటెక్ కంప్లీట్ అయిపోయింది. ఎన్ఆర్ఐ సంబంధాలు చూస్తున్నాం. ఆ అమ్మాయి పద్ధతిగా లక్షణంగానే ఉందిరా. కాకపోతే ముట్టుకుంటే కట్ అయిపోద్దిరా. మా ఇద్దరి మధ్యలో ఫిజికల్ కంపాటిబిలిటీ లేదు. వాడిది బ్రేక్ డౌన్ అయింది. బ్రేక్ డౌన్ కాదురా, బ్రేకప్. ఈరోజు కాకపోయినా రేపైనా నా గురించి ఆ అమ్మాయికి తెలిసిపోతుందిరా. మళ్ళీ ఏంటి మేడం? మాకు మగసిరి కావాలి. జస్ట్ ఏ మినిట్. అరే ఏంట్రా మళ్ళీ 1 minute ఏనా? జస్ట్ మినిట్. జస్ట్ మినిట్ ఏనా? జస్ట్ ఏ మినిట్. జస్ట్ ఏ మినిట్. మీరు అలా ఫిక్స్ అయిపోయారా? దానికి నేనేం చేయను? ఆపరా ఆపరా ఆపరా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.